พาชมความหลากหลายสีสวยงามมากนะคะ สวัสดีค่ะพี่น้องทุกๆ คนเนาะค่ะ วันนี้ยายสม SKM เกษตรแฟมิลี่ จะพาชมความสวยของฤๅษีผสม หลากหลายสีพี่น้อง สวยงามมากๆ นะคะ ส่วนนกน้อยตัวนี้ก็คือสิมักหลายพี่น้อง บอนมเหศวนของยายสม แต่น่าสงสารเนาะ น่าอีตนพี่น้อง เขานอนแบบนี้ทั้งคืนเลยนะคะ เนี่ย เบิ่งเอา โอ้ น่าสงสาร นกน้อยหัดบินนะคะ สงสัยจะชอบบอนมเหศวน ใบใหญ่สวยงามพี่น้อง นกน้อยก็ชอบด้วย ดูความน่ารักเนาะ แต่กะอีตน นอนท่านี้ทั้งคืนเลยพี่น้อง หลายคืนแล้วมานอนตรงนี้ ใบใหญ่เนาะ ป้องกันลม ป้องกันฝนได้ดีเลยนะคะ